চাইর রাকাতর নিয়ত, দুই রাকাতত খবর হই গেল, অবুক এই ফুত্তু ওয়াবি। দুই রাকাত ফরার ফরে, চাইর রাকাতর নিয়ত, দুই রাকাত ফরার ফরে খবর হই গেল, এই ফুত্তু। এহন কেন গরিবুম? আদম আলাইহিস সালাম জানিত্তেরগে, এক সময় বিয়াস্ত ইয়ানত্তুন আঁরে বার গরিবো। কিন্তু নুরুন নবীরে ধরি লাইলে কিয়ামতর দিন এই রসুল নিয়ে আমি ফখর করব, ফখর করব। کر لے ایماں سے دل کی صفائی۔ ইমান আগে ফরিষ্কার গরো, নইলে নামাজ হনো কামত আইস্তো ন। ইমানকে কি করো? ফরিষ্কার। আশেকে রসুল বনো। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی، وقت باقی ہے ابھی سنبھل جا، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا، ورنہ دوزخ میں جلنا پڑے۔ তোঁয়ার এবাদত আর হনো কাম ন আইবো তো। যদি এশকে রসুল ভিতরে আনিত ন ফারো, রসুল পাকের মহব্বত ভিতরে ঢুকাইতে ফারো নাই, আপনার এবাদত রিয়াজত সব শেষ। কও না, সব, সব, সব শেষ। ইয়ান কি দিয়স দে? মসজিদে ওয়াবি ঢুকার জন্য সমর্থন করলে কি হবে? ওই ব্যক্তিকে কি ধরা যাবে? ইয়ান তো টানিয়েরে চাইর আলিফ টাইন্না জোড়ো। ওই। মসজিদত ওয়াবি থবাইবার কোয়ালত লেখা নাই। ইতারার হাইচ্চত দেইলে কোয়া যা দিবে দোজকি। ঠিক নে? আহা। ওয়াবি ঢুকি যাইত ফারিবো, নামাজ ফরক গই, মানা নাই। কিন্তু ইমামতি ন দিবে। এরদি নামাজ ফইত্তো আইস্যে, হনো মিক্কা কিয়ার এন্ডে ভাত খাইতো আইস্যে, এরদি গলে গিয়ে দেরি। নামাজ ফরি দূরই যক গই, মানা নাই। কিন্তু ফতুয়াবাজি যদি শুরু করে, তইলে নরম অই আর বই ন থাইক্কো। ন বুঝো? তোঁয়ারা যদি আকলে কবার ন, ইবারে আস্তে গরি মসজিদর ডেইলত বোয়াই লাকি, হবিরে জাহাঙ্গীর হুজুরর খবর দি কিনি আইয়ো কেনে বইয়ো না। ন বুঝো? ডাগদি বদনা দুয়া লই লাইবো দে, উগ্গা তিবা গলাইবো আর উগ্গা তিবা ছাড়িবো দে। বাতেলের পিছনে নামাজ পড়া যাবে না। ওয়াবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া যত জাহান্নামী দল আছে, নিয়ত করে ফেলেছেন, অজানা একটা মসজিদে নিয়ত করে ফেলেছেন, দুই রাকাত, চাইর রাকাতের নিয়ত, দুই রাকাতত খবর হয়ে গেল, অবুক এই ফুত্তু ওয়াবি। দুই রাকাত ফরার ফরে, চাইর রাকাতের নিয়ত, দুই রাকাত ফরার ফরে খবর হয়ে গেল, এই ফুত্তু। এহন কেন গরিবুম? ইয়ান অইলদে মসলা। তইলে শরীয়তর মসলায় হদ্দে ইতারুত্তুন আস্তা গেইয়ে গই। ইতারুত্তুন কি গেইয়ে গই? নামাজর ফরজর সোয়াব ফাই ফেলাইবে, নামাজর ফরে ওই চাইর রাকাত নামাজ এগুন আবার নিজে নিজে কি গরি দিবে? ওই জামাতর সোয়াব ইবা কি গরি ফেলাইবে? আল্লাহ তোমাকে দিয়ে দিবেন। সুবহানাল্লাহ বলেন। ইয়া বুঝত আইস্যে না? আইস্যে। এহন আঙ্গুলত টাইন্না কইলাম দে। ওয়াজ তো আঁই দে দিবে দিয়েরে শেষ অই যাইবো গই আল্লাহ। শেষ ন তো, এগুন শুরু গইল্লে শেষ নাই। সুন্নি অলত্তে আল্লাহর রহমত। ওয়াবি অলত্তে এলমর অভাব নাই তো। এলম এগুন মরি গেইয়ে দে কিল্লাই, এশকে রসুল কলবত নাই দেই। রসুল পাকের মহব্বত না থাকার কারণে এলমগুলো ঠান্ডা হয়ে গেছে। হেই, বুলন না। ওয়াবি হুজুর উগ্গোত্তে এহন ফুছার লও তো, জিজ্ঞেস গরো। ও হুজুর, হদ্দে কি? অনর ফরি টরি তো মজবুত আছে, মহতমর কেলা। 4 দিন যা আছে না? বেদাত। চালিশে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, কুলখানি বেদাত, জানাজার পরে মুনাজাত বেদাত, ফরজ নামাজর মুনাজাত বেদাত। ওমা, তুই তো বেদাতর কন্ট্রাক্টর। তুই তো বেদাতের কন্ট্রাক্টর। হুজুর, অনে হডে থাকো? হদে আঁই উন্দি এক্কান মাদ্রাসা গরগি তো। আঁই উন্দি এক্কান মাদ্রাসা গরগি। তইলে 4 দিন্যা বেদাত? হদে অয়। আঁরার বাবু সাবের মার বাফে 4 দিন্যা কুলহানিয়র। অনর মাদ্রাসার ফোয়াগুনে চারগো লোকমা ধরাইতো চার। হানা হাবাইতো চার, এক্কান আইয়্যো। আমারে মা লেলগাড়ি দূরে ফান, দুঁরি আইয়েরে ভাই ফারার বা শট ফেলাই দিল দে। এ বেদাত হইয়ে দে মলই ইবে। ফেট ইবা ভাই গলা ফইয্যন্ত ভাই। বেদাত 4 দিন্যা হইয়ে দে না। এক ডেকচি ভাত ওয়াবি মাদ্রাসাত দিয়ে গই তো, ভাত তো হাইয়ে হাইয়ে জিলবা ইয়ান দি তলা লেইতে লেইতে ওই মাথা দেহা যার দে। এই আঁরা সুন্নি অলর ভাত হাইয়েরে গেঁডিরে এত্তর গরি মাইকতায় কত্তর কসার। ইতারাত্তে বেজার লার ফাল্লা। উন্দইল্লা আঁরা এনা ধরিবো, তোরা কা ঠান্ডা অই গেইস গই? মিডিয়া চলের দে না, হবু তুই এনে দেখো না, বেগ্গুন সারা পৃথিবী লাইভ দেখতেছেন। মিডিয়ার ভাইদেরকে বলতেছি, যে যেখান থেকে দেখতেছেন, বেদাত ন কইস, অদে অদে গলায় ধর। গলায় ধর। উদে উদে খাই ফেলার ভাই। মারে মা। এনে নাভির নিচে অইতে দে গলার উঅরে ফইয্যন্ত ফেট দে, এত আর ফেট আঁর ফুতাইনর। এক এক মতমের আঁতুড়ি বার গইল্লে 2 লাই অইবো। শুধু আঁরাত্তুন গলাইয়ে দে গুন। আচ্ছা, আসেন মূল বিষয়। আদম আলাইহিস সালাম বুড়িগা আঙ্গুলত বুড্ডে, এ বুড়ো, বুড়ো, হইবে কি? কে বুড়ো কইলে আইজকে তোঁয়ার আইছে। বুড়গো আঙ্গুল ন, এটা বুজুর্গ আঙ্গুল। এটা কি আঙ্গুল? জোরে বলেন, এটা কি আঙ্গুল? এই ছোট ভাইয়েরা, আমার দিকে তাকাও। কমিটির ভাই অলে চোখ রাইক্কো না, যে যার দায়িত্ব যিয়ান ইয়ান খেয়াল রাইক্কো। আদম আলাইহিস সালাম দেরি করে নাই, ووضعه على عينيه, দেরি ন গরে, ومن علامة محبة رسول الله, এইভাবে দুই আঙ্গুলত দয়াল নবীকে দেখে চোখের মধ্যে চুমা লাগাই দিল। উচ্চস্বরে বলুন সুবহানাল্লাহ। জ্বর ফরের দে না? হদুয়া মানুষ, হদুয়া মানুষ। মাহফিল তো কি? মসজিদে যথেষ্ট পরিমাণ জাগা আছে, মসজিদে ঢুকি যাইত ফারিবা। আহা, ইতারা চিন্তাত ফরি গিয়ে দে, আঁরা শুক্কুরবারে দিনত ঢুকি দে না। হুজুরে উন বাইক্কা কথা কর দে না ইয়া। আঁরা এই ঝামেলার জ্বালা বাদ দিত্তুন এডে ন গল্লে, তুই হন ডইক্কা কথা কইতে নাকি? তারা কর দে আঁরা ঢুকি দে দিনত। আর হুজুরে বে কি কথা কর স্যার? ওদিনে রওজানর মইধ্যে আঁরে একজনে কর দে, হুজুর, একজনর উগ্গা মোবাইল আরাই গেইয়ে, এক্কানা মাইকত কই দঅ না। আঁই কই দে, ওডা জেবত আছে দে ইবা লই গেইয়ে গই। তুই কি কই দিতে কর দে? মানুষে জেবত আছে দে ইবা লইয়েরে যার গই। আর ইবা কত্তুন কর দে। আল্লাহ আমাদের প্রত্যেককে কবুল করুক। চুমা লাগাইয়ে না? ইবা আদম আলাইহিস সালামের সুন্নত। আল্লামা ইসমাইল হক্কি রহমতুল্লাহ আলাইহি তাফসিরে রুহুল বায়ানের মধ্যে বলতেছেন, এই চুমা আস্তে আস্তে মসজিদে নববী শরীফত, বলেন মসজিদে, হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু আজান দিচ্ছেন। এই ওয়াজ খেয়াল করেন, প্রায় শেষের দিকে। বেশ শেষ বন্ধ করে গিয়ে গই। এবার লাইন বন্ধ কে করলি? সালাতুন ইয়া। অস্থির অওয়া ফইত্তো ন তো, ভাদ মাইস্যা জ্বর যাইবো গই। মন্তাজির গান অইলে গাছর আগাত উঠি বইনফুত। ও বইনফুত কই টান মাইল্লে গাছত্তুন চিত গরি ফরি যাতি গই। বউ ফোয়াল্লাই টিঁয়া খরচ ন গরর, মাইয়াফোয়া উগ্গা ফাঁত গরি টান মাইল্লে চাঁত গরি জেফত্তুন দি ফেলাই দে। তো ঠিক অইয়ে দে, মানুষ এগুন আঁর সামনে ফরি গেছে দে না। ঠিক নিয়ে? ফেম গরর? খবরদার। সালাতুন ইয়া।